హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ ఆర్కే మోటో ఇన్ఫో. ఫ్రెండ్స్, BS6 ఇంజన్లో సెన్సార్లు ఉంటాయి అయితే మనకు తెలుసు, కానీ ఆ సెన్సార్లో ఆ పొజిషన్ ఎక్కడ ఉంటుందో, ఆ సెన్సార్ పొజిషన్ అయితే ఎక్కడ ఉంటుందో ఇప్పుడు మీకు అయితే చూపిస్తాను. ఫ్రెండ్స్, ఇక్కడ ఫ్యూల్ ఇంజెక్టర్ అయితే కనపడుతుంది కదా, దీని వెనకాల ఉన్న పార్ట్ని అయితే థ్రోటల్ బాడీ అంటారు. ఈ థ్రోటల్ బాడీలోనే 3 రకాల సెన్సార్లు అయితే ఉంటాయి. అది ఒకటి వచ్చేసి మ్యానిఫోల్డ్ అబ్సల్యూట్ సెన్సార్, ఇంటేక్ వాల్వ్ సెన్సార్ అండ్ థ్రోటల్ బాడీ సెన్సార్. ఈ 3 సెన్సార్లు అయితే ఈ థ్రోటల్ బాడీలో ఉంటాయి. ఫ్రెండ్స్, నెక్స్ట్ వచ్చేసి ఈ బోర్ కనెక్ట్ అయి ఉంది కదా, ఇది వచ్చేసి క్రాంక్ పొజిషన్ సెన్సార్ అంటారు. ఫ్రెండ్స్, ఇదైతే బోర్ కనెక్ట్ అయ్యి ఉంటుంది. ఎగ్జాస్ట్ పైప్కి అయితే కనెక్ట్ అయ్యి ఉన్న దీన్ని అయితే ఆక్సిజన్ సెన్సార్ అంటారు. ఇదైతే ఇక్కడ ఎగ్జాస్ట్ గా కనెక్ట్ అయ్యి అయితే ఉంటుంది. ఫ్రెండ్స్, ఇలా సైడ్ స్టాండ్కి కనెక్ట్ అయ్యిన సెన్సార్ అయితే సైడ్ స్టాండ్ కట్ ఆఫ్ సెన్సార్. ఫ్రెండ్స్ చూసారు కదా, సెన్సార్లు అయితే మీకు అయితే చూపెట్టాను కదా. ఒకవేళ మీకు సెన్సార్లు ఎలా పనిచేస్తాయి అనేది మీకు కావాలనుకుంటే మాత్రం దానికి డెడికేట్గా ఒక వీడియో చేశాను. మరి లింక్ అయితే మీకు కమెంట్ సెక్షన్లో పెడతాను. ఫ్రెండ్స్, మీకు ఇంట్రెస్ట్ ఉంటే మాత్రం ఒకసారి ఆ లింక్ ఓపెన్ చేసి ఆ వీడియో చూడండి. దాన్ని అయితే సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియోకి అయితే ఒక లైక్ అయితే ఇవ్వండి. థ్యాంక్ యూ.